প্রতিষ্ঠান দেখতেছেন আপনারা, এই প্রতিষ্ঠান আমার নায়, এটা আপনাদের কারো 1000 ইট, 100 ইট, সিমেন্ট, রড, এই সমস্ত টাকা পয়সা, আলু, চাউল, ডাইল, এগুলো আপনাদের জনগণের। আমি শুধুমাত্র আপনাদের কেয়ারটেকার। তাই আল্লাহ পাক রব্বুল আলামিনের কাছে এই কবুলতির সময় দোয়া চাই, আপনাদের কাছে দোয়া চাই। সবার আশা যে আগামী বছরের ভিতরে আমাদের এই বিল্ডিংটা আপনার শেষ হয়ে যেত। আর এই বিল্ডিংটা পুরা করতে গিয়ে আপনার প্রায় 3 কোটি টাকা দরকার। আপনার তিনতলা ফাউন্ডেশনের এই বিল্ডিংটা পুরা করতে গিয়ে 3 কোটি টাকা দরকার। সেই হিসাবে দেশ বিদেশের সবার কাছে আমার আকুল আবেদন যে বা যারা এরা ভিডিওটা দেখবা, আপনারা ভিডিওটা শেয়ার করবা, আপনারা আত্মীয় যারা দান খয়রাত করে তারার কাছে এই কথাখান, এই মেসেজখান পৌঁছাইয়া দিবা। আল্লাহ তাআলা আমরা প্রত্যেকরে শ্রদ্ধায় জানিয়া এই কাজো অংশগ্রহণ করার তৌফিক দান করুন। জামিয়া আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা মহিলা মাদ্রাসা এতিমখানার পক্ষ থেকে সবাইকে জানাই মুবারকবাদ ও অভিনন্দন। আলহামদুলিল্লাহ, আপনারা অনেকে জানছেন, অনেকে জানছেন না। জামিয়া আয়েশা সিদ্দিকা মহিলা মাদ্রাসা এতিমখানা নিজস্ব ভূমিতে প্রায় 21 শতক নিজস্ব ভূমিতে পাঁচতলা বিল্ডিংয়ের কাজ চলে। এই কাজটা আপনার পুরাইতে গিয়া অনেক টাকা পয়সার দরকার, আপনারা জানেন। আলহামদুলিল্লাহ, এই পর্যন্ত আমরা নিচের বেস এবং পিলার পর্যন্ত প্রায় কমপ্লিট হওয়ার মতো মাল সামান আমার কাছে আছে। ছাদ থাকি লাগাইয়া বাকি কাজগুলা করার মতো মাল সামান আমার কাছে নাই। এই মাদ্রাসা এতিমখানা এগু আমরা একা নায়, আমার একা নায়, এগু আপনারা অকল। এরকম দিয়ে চলবো ইনশাআল্লাহ। আগামী বছর, আগামী ইফতারের সময় আমরা দেখতাম না এই বিল্ডিংটা উঠে গেছে। ইনশাআল্লাহ। আলহামদুলিল্লাহ, আল্লাহ কবুল করুক। আসসালামু আলাইকুম। যে যার আর্থিক অবস্থান থাকি আমরা সাহায্য করতাম যে এই মহিলা মাদ্রাসাটা বাংলায় আরো অতি ত্বরিত গতিতে যাতে। اللهم لا تعاملنا بما نحن أهله، وعاملنا بما أنت أهله، أنت أهل التقوى، أنت أهل التقوى وأهل المغفرة والكرم والجود والإحسان. اللهم إنا نعوذ برضاك من سخطك. যে যে বেমারি অকল আছে মাওলা, তার বেমার শিফা হয়ে যাও। আয় আল্লাহ, দেশে বিদেশে অনেক মানুষের দোয়ার দরখাস্ত করে, তাদের নেক জায়েজ মাকাসিদরা আপনে পুরা করে দিন মাওলা। আয় আল্লাহ, কয়েকদিন আগে আমরা ঢাকার মধ্যে বিরাট একটা দুর্ঘটনা ঘটে, হাজার হাজার মানুষ পথের ভিখারি হয়ে গেছে মাওলা। আয় আল্লাহ, আপনে তাদের সহায়তা করুন মাওলা।